శ్రీకాకుళం జిల్లా పలాస స్టేషన్ దాటిన తరువాత ఫలుక్నామా ఎక్స్ప్రెస్ కు ప్రమాదం జరిగింది. స్టేషన్ దాటగానే ఎక్స్ప్రెస్ బోగీలు విడిపోయాయి. పలాస మండలం సుమ్మాదేవి దగ్గర 8 ఏసీ బోగీలు ఇంజిన్ తో పాటు ముందుకు వెళ్లిపోయింది ట్రైన్. వెంటనే గ్రహించిన సిబ్బంది ముందు స్టేషన్ దగ్గర రైలు నిలిపివేశారు. ఇక మిగిలిన బోగీలు సుమ్మాదేవి దగ్గర నిలిచిపోయాయి. విడిపోయిన బోగీలను తిరిగి కలిపేందుకు రైల్వే సిబ్బంది ప్రయత్నిస్తున్నారు. శ్రీకాకుళం జిల్లా పలాస స్టేషన్ దాటిన తరువాత ఫలుక్నామా ఎక్స్ప్రెస్ కు ప్రమాదం జరిగింది. స్టేషన్ దాటగానే ఎక్స్ప్రెస్ బోగీలు విడిపోయాయి. పలాస మండలం సుమ్మాదేవి దగ్గర 8 ఏసీ బోగీలు ఇంజిన్ తో పాటు ముందుకు వెళ్లిపోయింది ట్రైన్. వెంటనే గ్రహించిన సిబ్బంది ముందు స్టేషన్ దగ్గర రైలు నిలిపివేశారు. మిగిలిన బోగీలు సుమ్మాదేవి దగ్గర నిలిచిపోయాయి. విడిపోయిన బోగీలను తిరిగి కలిపేందుకు రైల్వే సిబ్బంది ప్రయత్నిస్తున్నారు. పోలీసు వెళ్ళిపోయిందా?